สวัสดีครับ สวัสดีคุณผู้ชมทุกท่านครับ กลับมาพบพ้อกับผมบ่าวเอ็มเนาะครับ มื้อนี้ผมก็ได้แนวกินแซ่บๆ มาสู่กินเนาะครับ มื้อนี้ได้เมนูปลาหมึกนึ่งยัดไส้ครับ เบิ่งนี่แหละครับ เป็นตาแซ่บบ่ครับ ได้มาสามตัว ตัวใหญ่ๆ เลยครับนี่ ปลาหมึกกล้วย แล้วก็ปลาหมึกอาเจนเนาะครับ มาๆ ครับ มากินนำกันครับนี่ เดี๋ยวซิมเบิ่งหนวดก่อนเนาะครับ หนวดใหญ่คัก น้ำลายแตกแล้วครับ มาๆ น้ำจิ้มซีฟู้ด แซ่บครับ ไส้นี่เป็นวุ้นเส้นกับอันหมูเด้งครับ แล้วก็ผักหอมเนาะครับ ผักหอมหั่น แล้วก็ปรุงรสด้วยซอสปรุงรสครับ ผงปรุงรส เป็นตาแซ่บบ่ครับ กินกับแกล้มเนาะครับ เป็นกับแกล้มนี่สุดยอดเลยเมนูเนี่ย ราดซะเป็นหยังหั่นนี่ฮะ มื้อนี้คืออยากปลาหมึกครับ เทลงหมดโลด ตัวนี้บ่ได้ตัด เอาหมดตัวซะเป็นหยังนี่ มาครับ แซ่บๆ นำกันครับ สุดยอด ผักมื้อนี้ก็มีบักแตงกับผักสลัด แล้วก็ซี่หอมเนาะครับ หนวดปลาหมึก กรุบกรุบ หนวดใหญ่ๆ เลยครับเนี่ย หลุมปากบ่น้อนี่เนาะ แซ่บครับ เลิกงานมาบ่ทันได้เปลี่ยนฮอดชุด เฮ็ดแนวกินก่อนเลยเนาะครับ จี๊ดแฮง แซ่บ อันนี้ไข่ปลาหมึกครับ ไข่ปลาหมึกกล้วย หมึกอาจจะบ่ค่อยไข่แหมครับ ซื้อมายามใดบ่เคยพ้อถืกตัวไข่จักเทื่อ แต่คันปลาหมึกกล้วยมันสิพ้ออยู่ มันอาจจะมันสิถืกกว่า ถืกกว่าแต่ก็บ่ลื่นกันหลายเนาะครับ แต่มันก็แซ่บอยู่เด้ เนื้อมันหลาย มันแน่นดีนะ ห่อซะเลยนะ คำสุดท้าย ครับ ขอบคุณสำหรับการรับชมนะครับ เดี๋ยวไว้พ้อกันคลิปหน้าครับ ขอบคุณและสวัสดีครับ